ครับ สวัสดีเอฟซีทุกท่านครับผม ยินดีต้อนรับเอฟซีทุกคนเข้าสู่ทีมงานของผู้เฒ่าพารวย พ่อไสวพารวยครับ มื้อนี้ก็มาตามแนวทางของพ่อพรหนองกอง งวดแรกที่เพิ่นออกคลิป เพิ่นก็เข้าตรงๆ 14 นะครับเนาะ งวดที่ผ่านมาเพิ่นก็เรียกว่าขอแก้ตัวใหม่ครับเอฟซีครับผม บ่เข้านะครับเนาะ เป็นเลขเพิ่นบ่เข้างวดที่ผ่านมาครับ แต่ว่าเพิ่นว่าขอแก้ตัวใหม่ เพิ่นฝันคักแล้วนะครับเอฟซีครับผม ส่วนฝันจั่งใดก็ให้เอฟซีไปฟังเพิ่นสิเว้าสู่ฟังครับ ก่อนสิเข้าไปชมคลิปของพ่อพรหนองกอง เอฟซีก็ให้ใช้วิจารณญาณในการรับชมครับ ทางช่องเป็นสื่อกลาง เสนอไว้เป็นเพียงแนวทางเท่านั้นครับ มักกะจัด ขัดกะผ่านนะครับเด้อ คันมักคันชอบก็อย่าลืมกดไลค์กดแชร์ให้กับทางทีมงานของผู้เฒ่าพารวย พ่อไสวพารวยนะครับเอฟซีครับผม ขอกำลังแรงใจจากเอฟซีทุกท่านทุกคนครับ อ่ะ ไปฟังพ่อพรเพิ่นสิเว้าสู่ฟังครับเอฟซีครับ ครับ สวัสดีครับพ่อพรครับ ครับ สวัสดีครับ พ่อไสวพารวย ครับผม เอา อย่างว่ามื้อนี้ก็ตามแนวทางของพ่อพรนะครับเนาะ ครับผม ไปเฮ็ดอีหยังก่อน ปู่เพิ่นเอาอีหยังก็ไปถวายปู่ย่าเพิ่น พอดีมื้อเลขออกมื้อวันที่ 1 เนาะ ผม ครับ พอดี 4 โมงกว่า พอดีเลขออกแล้ว ผมก็บ่ถืก สำหรับเลขผมก็บ่เข้า พอดี ครับผม 4 โมงกว่าผมก็เล่น อ๋อ ครับ เอา แห่งว่า ครับ ไอ้งวดที่ผ่านมาหั่น พ่อพรก็ยอมรับว่าเลขเจ้าของบ่เข้าว่าเถาะ ครับ บ่เข้า ขอแก้ตัวใหม่ว่าติ ครับ ขอแก้ตัวใหม่ ครับ วันนี้ 4 โมงครึ่งเนาะ ผมก็เลยเอารถใหญ่ผมนี่แล่นไปซื้ออัน ไปซื้ออันการ์ตูนอันตายายอันก็สองอันคู่หนึ่ง อ๋อ แล้วการ์ตูนตายายมาเปลี่ยนให้เพิ่น โอ้ ครับ มาเปลี่ยนให้เพิ่นแล้วก็เลย ผมก็เลยแต่งขันห้าก็ขออนุญาตเปลี่ยนอันตายายให้ปู่ให้ย่าเด้อ สำหรับผมว่า ถ้าผมก็บ่ได้ขออันเลขเพิ่นดอก เพราะว่าผมก็เลยอันซีเรียสเรื่องอันบ่ถืกเลขอยู่ บ่ได้ว่าเลขบ่เข้าหั่นน่ะ ครับ วันนี้ก็เลยยามมื้อแลงเลยมาเข้าฝันผมยังว่า โอ้ มาเข้าฝันผมว่าจังซี่ล่ะ ว่าอัน ผมฝันว่าได้ไปหว่านปลา เอาแหไปหว่านปลา ครับ หว่านปลา ได้ปลาคาวตัวหนึ่ง ปลาคาวตายดอก โอ้ โอ้ ได้ปลามาแต่มันตาย ครับ ปลาคาวตาย ปลาตายนี่มันสิบ่เป็น 80 08 บ่พ่อเลยจังใด จักแล้วล่ะ ก็บ่ฮู้คือกันนะเนาะ เอา ได้ตัวเดียวว่าติ ครับ ปลาคาวตัวเดียว ตัวบักใหญ่ มันติดเพาแหบ่ คือจังใด ติดเพาแหผมแล้ว โอ้ เอาแหไปหว่านปลา ครับ ก็เลยได้ปลา ปลาหั่นเป็นปลาตาย ครับ เป็นปลาตาย โอ้ ได้มาตัวหนึ่งว่าติ ครับ ได้มาตัวหนึ่ง แล้วบัดนี้อัน ผมละอันดึงขึ้นมาเนาะ แล้วมาเบิ่งอันว่าสิมาจับกำเอาปลาหั่นน่ะ วันนี้เห็นเลขอัน 54 อยู่อัน อยู่แปะหางปลานี่ก็ โอ้ โอ้ เห็นเลขอยู่ ปลาที่เอาขึ้นมาแล้วนี่ เฮาเห็นเลขอยู่ในปลา ในตัวปลา ครับ อยู่ในตัวปลา วันนี้ผมก็เลยอัน เอาปลาใส่ของใส่หยังเรียบร้อยแล้ว จะกลับมาบ้านมากินข้าว หิวข้าว เออ คือจะกินข้าวกับอันบักม่วงสุก ว่าซั่นผมว่า เออ ผมก็เลยเอามีดหั่นปาดบักม่วงสุก ปาดครึ่งหนึ่ง เออ ปาดครึ่งหนึ่งแล้ว แล้วบัดนี้เดี๋ยวเห็นคือเลข 06 หรือ บัดนี้พลิกอีกข้างหนึ่งคือ 90 แต่มันบ่ชัดปานใด บัดนี้อีกเปียงหนึ่งสิเป็นคือ 21 หรือ 27 นี่นะ อันนั้นมันบ่ชัด เออ อันซุมมันบ่ชัด ผมบ่เอาลงดอก เพราะมันบ่ชัด โอ้ บัดนี้อัน ผมกินเบิดแล้ว อันบักม่วงหน่วยหนึ่ง แล้วผมสิปาดอีกหน่วยหนึ่ง เออ ปาดสิกินกับข้าวแล้ว แล้วบัดนี้อีกหน่วยหนึ่งอัน โอ้ เห็นเลข 12 งามขนาดพ่อ โอ้ 12 เบิ่งเครื่องอยู่เลย โอ้ อยู่ในหน่วยบักม่วงติ ครับ ผมผ่าครึ่งนะ ผ่าบักม่วงสุก โอ้ ผ่าบักม่วงสุกกินแล้วก็ได้เห็นเลขอยู่บักม่วง ครับ อยู่บักม่วง เออ เออ ผ่าออกแล้วค่อยเห็นเลขกันปะ ครับ ผ่าออกแล้วค่อยเห็นเลข เออ ตัวงามได้แหละ แล้วผมจะหนักๆ ตัวเนี้ย 12 กับ 80 นี่แหละ เพราะวงกลมสองคู่นี่แหละ โอ้ ไอ้ตัว 12 นี่ เห็นอยู่ในบักม่วง ครับ 12 เห็นอยู่ที่มะม่วง 12 นี่ เลขตัวหนึ่งคล้ายๆ 72 ติ ครับ คล้ายๆ คือ 27 แต่เปิดแต่ที่แรกๆ นะ ผมผ่าแต่หน่วยที่แรกนะ มันบ่ชัดปานใด เออ เบิ่งจั่งหนึ่งก็คือเลข 1 เบิ่งจั่งหนึ่งก็คือเลข 7 มันบ่ชัด โอ้ แล้วบัดนี้ผมก็ผ่าหน่วยที่สอง ผ่าหน่วยที่สองเห็น 12 เต็มๆ เลยพ่อ ก็พ่อพรก็เลยว่ามักหลายคือเลข 12 ครับ 12 กับ 80 80 80 นี่มาจากไสก็พ่อพร ที่ว่าปลาตายเด้ ผมไปหว่านแหได้ปลาตาย ถืกปลาตายนะ โอ้ ปลาขาวใหญ่ ปลามันตาย ปลาก็ต้องเป็นแปดเนาะ ปลาตายก็ต้องเป็นศูนย์ ผมว่า แหเด้ แหนั่น แหห้าหรือสิเป็น 580 ไปซั่นบ่ หรือ 508 ไปบ่ฮะ เออ คันมันเป็นสามตัวก็สิเป็น 580 ว่าติ 580 ไปซั่นล่ะ คันสามตัว 580 ฝันเทื่อสอง ว่าผ่าบักม่วงหน่วยที่สองอยู่ ค่อยเห็นนั่น เออ เลข 12 หน่วยที่สองก็เห็นว่าติ ครับ หน่วยที่สองเห็นชัด กว่าหน่วยที่แรกเลย อัน 54 ที่ว่าเห็นอยู่ตัวปลา เอาไว้เป็นตัวกันตัวรองนะพ่อ โอ้ เลข 54 นี่เป็นตัวกันตัวรอง ครับ เลขผมบ่หลายคู่ดอก มีเท่านี้ที่ผมฝัน เออ ส่วน 12 กับ 72 นี่มันคล้ายๆ กันเนาะ ครับ ก็ 72 อัน ซั่นก็เอา 72 27 ไว้ เอาไว้อีกตัวหนึ่งก็ได้เป็นตัวกันตัวรองพ่อ เออ คือมันก็มี โอ้ เลข 80 นี่มันเป็น อาจสิอยู่บนก็ได้ว่าติพ่อพรติ บ่บนกับล่างนะ ทั้งล่างทั้งบนไปกลับนำดอก เอาไปกลับเอาเนาะ เขียนไว้จั่งซั่น ครับ เอา ครับ 80 580 นี่มันก็เป็นได้ทั้ง เพราะว่าแหห้าเนาะ เฮาหว่าน ครับ เฮาหว่านได้ปลาตาย ครับ ก็เอาสามตัวไว้หางหนึ่งบ่ ครับ เอาสามตัวไว้หางหนึ่งพ่อ 580 สองตัวก็มี 12 มี 72 มี 80 เนาะ ครับ 54 นี่กันไว้บ่ติ ครับ 54 กันไว้ กัน เพราะว่าเห็นเลขอยู่อัน ตัวเลขอยู่แปหางปลา โอ้ แต่ว่าก็ตัวบ่แดงดอก ตัวดำ ตัวเลข 54 ตัวดำ ครับ 54 ก็ดำคือกันเบิด อัน โอ้ ทั้ง เลข สามตัวนี่ 12 ดำเบิดทุกตัวเลย บ่มีแดง ครับ บ่มีแดง เลขตัวสีดำหมดเลยครับ เอฟซี ครับผม มันก็มีโอกาสเป็นไปได้เบิดทั้งบนทั้งล่าง เฮา ครับ ก็กันเอาไว้เนาะ ครับ แห่งว่าต่องวดพ่อพรแห่งได้เลขชุดนี้มา ครับ ครับผมนะ ต่องวด ชุดต่องวดของพ่อพรนะครับเด้อ เอฟซี ครับผม ชุดแก้ตัว ชุดขอแก้ตัว ขอแก้มือครับ เพราะชุดนี้ ชุดแก้ตัวครับ เอฟซี ครับผม ของพ่อพรนะครับนะ เอฟซี ครับ เพราะว่ามันก็บ่เป็นหยังดอก คนว่าสองตีนยังรู้พลาด นักปราชญ์ยังรู้พลั้ง นับภาษา ครับ หยังคนย่างดินกับเฮาเนาะ ครับ ความฝันก็คือความฝันเนาะพ่อพรเนาะ ครับผม ครับ ความฝันก็คือความฝัน เฮาก็บ่ฮู้ว่ามันสิแม่นบ่แม่น แม่นบ่ล่ะ ครับ อ้าว อันนี้ก็คือความฝันของพ่อพร เลขต่องวดนะครับเด้อ เอฟซี ครับผม ได้เลขแล้วฟ้าวโทรมาหาพ่อไหว ให้พ่อไหวฟ้าวออกคลิปให้ ย้าน เอฟซี ไปหาซื้อบ่ทันว่าซั่นครับ ครับ สำหรับคลิปนี้ก็ขอบคุณพ่อพรหลายครับผม สวัสดีครับ ครับ สวัสดีครับผม ครับ